RTI live news, ask for right. RTI live news కి స్వాగతం. గురంపోడు మండల కేంద్రంలో నల్లగొండ రోడ్లో మెయిన్ యూత్ ఆధ్వర్యంలో బొజ్జు గణపయ్యను ఏర్పాటు చేశారు. బొజ్జు గణపయ్యకు ముడుసు ప్రశాంత్ మౌనిక దంపతులు కుటుంబ సమేతంగా పాల్గొని ఘనంగా ప్రత్యేక పూజలు నిర్వహించారు. ఆలయ ప్రధాన అర్చకులు కిరణ్ బొజ్జు గణపయ్యకు ప్రార్థన, గణపతి సంకల్పం, కలశ పూజ, వినయ అష్టోత్తర శతనామావళి మంత్రాలు చదువుతూ వినాయక వ్రతకథను వివరించారు. వినాయక స్వామి వారికి తీర్థ నైవేద్య ప్రసాదాలు సమర్పించి ఈ సందర్భంగా ముడుసు ప్రశాంత్ మాట్లాడారు. విఘ్నేశ్వరుని విఘ్నాలు తొలగి చల్లగా దీవించాలని కోరుతూ గ్రామ ప్రజలు సుఖ సంతోషాలతో ఉండేలా దీవించారు. పాడి పంటలు బాగా పండాలని, స్వామివారి అనుగ్రహం గుర్రంపోడు మెయిన్ యూత్ కుటుంబ సభ్యులపైన ఎల్లప్పుడూ ఉండాలని కోరారు. ఈ కార్యక్రమంలో మెయిన్ యూత్ సభ్యులు, గ్రామస్తులు తదితరులు పాల్గొన్నారు. आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समे कामानामकामाजमक्षोः कामेश्वरो वै श्रवणो दधातु वरसिद्धि विनायकस्वामिने नमः। इति शुद्धोदकस्नानं समर्पयामि। येन देवा पवित्रेणात्मानं पुनते सहातेन सहस्रद्वारेण पापमान्यं पुनन्तुम प्राञ्चा सत्यं पवित्रं चतुर्धामं हिरण्मयं तेन ब्रह्मविदोमजो भूतपुरुषो महेश्वरस्मृति सह मा पुनन्तु। मक्षरं परमं पदो विश्वतः परमान्नित्यो विश्वन्नारायण गुंभर्य विश्वमेवेधं पुरुषस्त्वमुपजीवति पतिं विश्वस्य पुष्पट्टुनि योपां पुष्पं पातदण्डगतिः योपां पुष्पं भेद पुष्पवान् प्रजावान् पशुमान् भवति तदेवं भेद योपामायतनं भेद आयतनवान् भवति वायुर्वा अपामायतनो अभिवस्त्रां स्वसनहानुषापितेन स्कुन्दुका अभिवस्त्रां स्वसनहानुषापितेन स्कुन्दुका पूयमानः अभिचन्द्रा भर्तवेनो रण्यभ्यस्व विधिनो देव सोमः धाता पुरस्तात्।